हाय अंडी नमस्ते वेलकम बैक टू अवर चैनल एसएलएस फैशन वर्ल्ड वीडियो ओनली फैब्रिक मन अट्ठी यूज पार्टी वेर कलेक्शन अन्ट चाल यूनिक अंड डिफरेंट गा उंटुंदी पार्टी की मैरेज ईवेट्स लेकिन फेस्टिवल का इपड़ोचे फेस्टिवल सीजन कदा सो फेस्टिवल चाल ट्रेडिशनल चला बहुत मन की सारीस फ्रॉक्स क्रॉप टॉप्स लहंगास कैजुअल टॉप्स अंटे कोई ट्रेडिशनल लुक रावाली अनुकुने वालू टॉपला डिजाइन चेसुकुन्ना चाला बागुंटुंदी पंजाबी ड्रेस टॉप्स उंटाई कदा इला डिजाइन चेसुकुन्ना चाला बागुंटुंदी नी लेंथ फ्रॉक फ्लोर लेंथ फ्रॉक एलाइना डिजाइन चेसुकोवच्चंडी नेनु ओकटैते रिफरेंस डिजाइन चेसानु कूडा चूपिद्दामु अन्नट्लुगा ई रिफरेंस के डिजाइन चेसिन कूडा सेल चेयबडुतुंदी एवरैना कावाली अंटे कांटाक्ट अवच्चु फ्री सैज डिजाइन चसा वीट कलर्स चूपस्ना फुल कलर्स वाई नाकते चाल बचिंद नंबर वन क्वालिटी अंडी सूपर अपन चूस तरह सूपर अपनी वीटल्लों कावाली हाउ टू ऑर्डर अड़ा कदा यदि व्हाट्सएप नंबर एंड कॉस्ट स्क्रीन पैन उ कदा चूँगी नचिंदी अंत स्क्रीन शॉट व्हाट्सएप नंबर की फॉरवर्ड मैं पूर्ति डीटेल्स अनेक अंदा सीओडी ऑप्शन ले तरह मनी पे चेदी मुझे मनी पे चाहिए एंड कलर कॉम्बिनेशन अंटार 5-10% वेरिएशन रावच्छू राकपोवच्छू कन्फर्म अनेदि उंडदु फोन टीवी टैब लैपटॉप लेदंटे रेंडु फोन पक्कपक्कन पेट्टि चूडंडि कोंचेम स्क्रीन वाइज अनेदि वेरिएशन रावच्छू सो दांट्लो डार्क कानी कोंचेम लाइट कानी अंतकु मिंचि डिफरेंस अयिते एमी उंडदंडि अला रावच्छू राकपोवच्छू अंड कोरियर सर्वीस वच्चेसि डीटीडीसी मेन अंडि डीटीडीसी वेस्तामु मीकु एदैना रिक्वायरमेंट उंडि इंडियन पोस्ट कानी लेदु प्रोफेशनल कानी कावाली अन्ना मेमु वेस्तामु अन्नमाट इंडियन पोस्ट वच्चेसि एनी विलेज अला प्रोवाइडी कांटाक्ट तरवा ने नोटिस प्लीज़ नोटिस चेक तरह आर्डर प्लेस इधन हाउ टू ऑर्डर डीटेल फर्स्ट वन वे चपा ग्रीन कलर चपा कदा बिग बॉर्डर अंडी चला बॉर्डर इकडनी चूस्ते वन टू टू इंच प्योर ऑर्गेंजा अन्ट चाला सॉफ्ट ऑर्गेंजा अंटे बाउंसी एत्तुकुन्नट्लु लेचिनट्लु उंटुंदी अवसरं लेदंडी चाला सॉफ्ट चूडंडी चाला सॉफ्ट सीक्वेन कूडा मीकु अर्थमवुतोंदि कदा इला शैनिंग अवुतू सीक्वेन अनेदि एला शैनिंग अवुतुंदि अनेदि इला शैनिंग अवुतू उंटुंदन्नमाट चाला चाला बागुंटुंदी चाला अंटे चाला बागुंटुंदी शैनिंग अवुतू असलु ओक रेंज लो उंदंडी किड्स के अना सर एवर की प्रती चाला चाला बहुत ने चाला डिजाइन चसा बट अन्नी पिक्स ना दर अंत लोकल कस्टमर्स डिजाइन इच्छा इला वस्तु मतलब यूनिक चाला बहुत सारी पर्पस यूज कदा इकडे इंत बॉर्डर वे पै वाइप चूँगी चीनी बॉर्डर अन्ट फुल थॉन्स कटे चूप्चमे बेटर अंका इला चीनी बॉर्डर वे बॉर्डर चूँगी प्लेन कड्डी बॉर्डर इच्छे मन की इकड़ मैंगोस चीनी लीव्स डिजाइन इच्छा कटवर्क पैटर्न टाइप चाल चला बहुत फुल्ली शैनिंग अवतू चाल एलिगेंट हाइट अंडी नैन करेक्ट चूपान एंत अने पन्ना वो इदंत फोल का मन की पन्ना वस्तु दगर दी पन्ना वस्तु फाइव थ्री हईट उठा कदा सो मेर चूस पन्ना वस्तुन चाल बहुत सारी आईना मन क्रॉप टॉप्स फ्रॉक्स टॉप्स अंटी यूज चाली अंट यूज अंत बहुत जॉर्जेट्स इप्ड कैजुअल प्योर जॉर्जेट वे प्योर जॉर्जेट इवीड मन की यूज चाल बनी यूज उठे बट इदे पक्का ट्रेडिशनल लुक आ पट्टू सारीस अंत एक्सपेंसिव अंत कॉस्ट पेटी डिजाइन चेसुकोवाली प्रति सारी अन्ना कष्टं कदा बट रीप्लेसमेंट इवि चाला यूज चाला बागुंटुंदि नेनु वेसुकुन्न सारी अंड कांबो सेट्स नेनु रिलीज चेसे वीडियो अन्नी ओके रोजुस्तुन्नानु सो रिलीज चेसे उंडोच्चु ई वीडियो रिलीज अय्येटप्पटिकी रिलीज चेसुंटे नेनु डिस्क्रिप्शन लो लिंक अनेदि इस्तानु एवरैना चूडालि अंटे चूडोच्चु फुल सेट्स अन्नमाट इलागा प्रति प्रोडक्ट रिफरेंस पोस्टमन ना सो ना कलर बच्ची बहुत सो अंकनी नैनकनाम इला बेली हाँ सिंगि लेयर तस्कना बट फ्रिचे बैक सैड इलाकना रउंड नैक् हांगिंग हेवी वेला सो इला
ఎవరైనా సెట్ అవి కావాలన్నా కాంటాక్ట్ అవ్వచ్చండి. రెడీ టు వేర్ బ్లౌజ్ అన్నమాట. మీకు ఆల్ సైజెస్ ఉంటాయి, సైజ్ చెప్తే మేము పంపిస్తాము. కొంచెం లూజు టైట్ ఉండొచ్చండి, వచ్చిన తర్వాత ఫిట్ వేసుకోవాల్సి ఉంటుంది. ఇప్పుడైతే ఈ వీడియోలో చూపించే కలెక్షన్ అయితే ఇదన్నమాట. ఫస్ట్ వన్ అయితే ఇది గ్రీన్ పెసర పొట్టు గ్రీన్ అనమాట. ప్యారెట్ గ్రీన్ పెసర పొట్టు గ్రీన్ మిక్స్ చేస్తే ఎలా ఉంటుందో అలా ఉంటుంది. చాలా చాలా బాగుంది. దీనికి మెయిన్ శాటిన్ అయితే కంపల్సరీ యూస్ చేయండి. నెక్స్ట్ ఇంకా లైనింగ్ అంటారు, కాటన్ వేస్తే కన్వీనియంట్ ఉంటుంది అని చెప్పి నేను కాటన్ వేశాను. చాయిస్ ఈజ్ బస్. మీకు కాటన్ వద్దు అనుకున్నా లీవ్ ఇట్, వదిలేసేయచ్చండి. బట్ నేను వేశాను అనమాట కాటన్ వేస్తే బాగుంటుంది అని. నెక్స్ట్ సెకండ్ వచ్చేసి ఎల్లో. ప్రజెంట్ టు మ్యారేజ్ సీజన్ ఫుల్, ఇంకంతా మ్యారేజ్ సీజన్ కదా. సో హల్దీస్ మెహందీస్కి చాలా బాగా యూజ్ అవుతుంది. నేను రీసెంట్గా కూడా మా పాపకి హల్దీ ఫంక్షన్ చేశాము, జస్ట్ అలా ఫోటోషూట్ లాగా అనమాట. తను కావాలి అంటుండే. ప్రజెంట్ అయితే యూట్యూబ్లో చాలా ఫుల్ హల్దీ చేస్తుంది కదా, అది చూసి ఇలా ఫంక్షన్ కావాలి మమ్మీ అంటే. సో ఫంక్షన్ అంటే ఎందుకు అందరినీ ఇట్లా పిలిచి అనే కాకుండా ఓన్లీ ఫ్యామిలీ మెంబర్స్ మాత్రమే ఒక చిన్న అకేషన్ అనేది చేశామన్నమాట. వీలైతే ఆ వీడియో కూడా నాకు ప్రోమో వచ్చిందండి, ఆ ప్రోమో కూడా నేను వీలైతే ఛానల్లో అప్లోడ్ చేస్తాను, చూడవచ్చు. ఇది ఎల్లో మెహందీస్ కానీ హల్దీస్ కానీ అలా అయితే చాలా చాలా బాగుంటుంది అనమాట. శారీగా ప్రిపేర్ చేయాలి, లెహెంగా సెట్గా ఎలా తీసుకున్నా చాలా బాగుంటుంది. వీటితో డిజైన్ చేసింది ఒకటి ఉందండి, అది చూపిస్తాను. పర్టికులర్గా ఒకటి డిజైన్ చేశాను అనమాట. ఏంటంటే జస్ట్ చూపించడానికి బాగుంటుంది అని చెప్పి ఉంటుంది. ఎల్లో కలర్ బార్డర్ డిజైన్ చూడండి, బార్డర్ డిజైన్ చూడలేదు కదా సపరేట్గా మీరు. చాలా బాగుంది అనమాట, బార్డర్ డిజైన్ కూడా ఎక్సలెంట్గా ఉంది. చాలా చాలా యూనిక్గా స్టైలిష్గా ఉంది. ఎక్కడ తీసుకున్నారు అని అడుగుతారు, అంత బాగుంది బార్డర్ డిజైన్. కానీ మొత్తం అంతా కూడా ఇదంతా కూడా సీక్వెన్ వర్క్ అండి, మొత్తం సీక్వెన్స్ చాలా స్మాల్ సీక్వెన్స్. దట్టు ఏంటంటే ఎల్లో అయితే ఎల్లో కలర్, రెడ్ అయితే రెడ్ కలర్, గ్రీన్ అయితే గ్రీన్ కలర్, సెల్ఫ్ సీక్వెన్ అనమాట. సో దానికి థ్రెడ్ కూడా సెల్ఫ్ యూజ్ చేశారు, చాలా క్లాసీ ఉందన్నమాట. స్మూత్ కూడా ఉంది, అంత ఇన్కన్వీనియంట్ అదేమీ లేదండి, చాలా బాగుంది. నేను ఒకటి డిజైన్ చేశాను వీటితోటి, ఒక ఫ్రాక్ మీకు చూపించడం కోసం అని చెప్పి అది చూపిస్తాను. నేను ఒకటి డిజైన్ చేశాను అని చెప్పాను కదా, ఇదన్నమాట. నేను లాంగ్ ఫ్రాక్ ఫ్లోర్ లెంత్ అనేది డిజైన్ చేశాను, ఫ్రీ సైజ్, దట్టు ఫ్రీ సైజ్. ఏంటంటే సేల్ పర్పస్ కానీ డిజైన్ చేశానండి. ఇక నుంచి నేను చూపించేవి ప్రతి ఒక్కటి కూడా ఒకటి రిఫరెన్స్ అనేది డిజైన్ చేద్దాము అనుకున్నాను. సో ఇలా స్టార్ట్ చేసేసాను. ఇవైతే హ్యాంగింగ్స్, మీ అందరికీ తెలుసు కదా ఎంత హెవీ హ్యాంగింగ్స్ ఇస్తాను అని. చాలా బాగుంటుంది లుక్ వచ్చేసి, యూనిక్గా ఉంటుంది హ్యాంగింగ్ అనేది హెవీ ఉండడం వల్ల. సో అందుకని ఇలా హ్యాంగింగ్స్ అయితే చాలా హెవీగా ఇచ్చాను. దీనివల్ల మన ఫ్రాక్ కానీ క్రాప్ టాప్స్ కానీ ఏవైనా రిచ్ లుక్ వచ్చేస్తుంది, హెవీ లుక్ వస్తుంది. బట్ టైం కూడా అంతే అండి, చాలా టైం టేకింగ్, చాలా టైం పడుతుంది మనకి. బ్యాక్ అనమాట ఇది, బ్యాక్ నెక్ వచ్చేసి ఇలా ఇచ్చాను, బ్యాక్ నెక్ వచ్చేసి ఇలా ఇచ్చాను. ఇది హిప్ బెల్ట్ అండి. హిప్ బెల్ట్ అనేది విడిగా అనమాట నేను డిజైన్ చేశాను. మీకు హిప్ బెల్ట్ కావాలి అంటే తీసుకోవచ్చు, లేదంటే లేదు. నేను ఓన్లీ ఫ్రాక్ ఫ్రైస్ మాత్రమే, ఎవరు కాంటాక్ట్ అయినా ఓన్లీ ఫ్రాక్ ఫ్రైస్ చెప్తాను. ఇలా ఉంటుంది బ్యాక్ అంతా కూడా ఫ్రీ ప్యాటర్న్లో స్టెప్స్లా డిజైన్ చేశాను అనమాట. మొత్తం అంతా ఇదంతా కూడా వర్క్ సీక్వెన్ అండి, చాలా చాలా క్లాసీ ఉంది, చాలా బాగుంది. ఇలా మూవ్ అవుతుంటే చూడండి హ్యాంగింగ్స్ అనేది ఎలా మూవ్ అవుతున్నాయో, చాలా బాగుంటుంది అనమాట. ఇది వచ్చేసి ఫ్రంట్ చెప్పాను కదా, బెల్ట్ వచ్చేసి జస్ట్ నేను ఫ్రంట్ నెక్ అయితే ఇలా వస్తుంది, స్టార్ నెక్లా ఇచ్చేసాను అనమాట. మిడిల్లో ఇట్లా పోర్ట్లీ బటన్స్ అనేది ఇచ్చాను, బాగుంటుంది అని చెప్పి. ఇప్పుడు క్లియర్ ఉంది కదా, పోర్ట్లీ బటన్స్ తోటి ఇలా హైలైట్ చేశాను, షైనింగ్ అవుతూ చాలా బాగుందండి. సాటిన్ లైనింగ్ అండ్ కాటన్ లైనింగ్ రెండు యూజ్ చేశాను అనమాట. మనకి మొత్తం అంతా కూడా ఫ్రిల్ ప్యాటర్న్లో వస్తుంది, ఇలాగా ఫ్రిల్ ప్యాటర్న్లో మొత్తం ఫ్రిల్ ప్యాటర్న్ వస్తుందన్నమాట. క్లాత్ కూడా నేను కొంచెం హెవీగానే తీసుకున్నాను, బాగా గేరా రావాలి, బాగుండాలి అని చెప్పి. మనం 3 మీటర్స్ దగ్గర నుంచి యూజ్ చేయొచ్చు, గేరాకు మాత్రమే 3 మీటర్స్ వరకు యూజ్ చేయొచ్చు. బట్ నేనైతే 4 మీటర్స్ గేరాకి, 1.5 మీటర్ వచ్చేసి బాడీకి తీసుకున్నాను అనమాట. మొత్తం అంతా 5 మీటర్స్ అయింది నాకు వచ్చేసి. హ్యాండ్స్ వచ్చేసి ఇలాగా చిన్ని ఫఫ్ హ్యాండ్లా డిజైన్ చేశాను, బుజ్జి ఫఫ్ హ్యాండ్. ఇక్కడ చూస్తున్నారు కదా ఫ్రిల్ వచ్చి, ఇలాగా చిన్న ఫ్రిల్ వచ్చి ఫఫ్ హ్యాండ్లా డిజైన్ చేశాను అనమాట, డిఫరెంట్ లుక్ వచ్చేలాగా. బార్డర్ అయితే చూసారు కదా ఆల్రెడీ, హెవీ బార్డర్ తోటి చాలా బాగుంటుంది. ఇలా వస్తుంది మొత్తం అంతా కూడా. వీలైతే ఇంతగా మించి క్యామ్ డౌన్కి వెళ్ళట్లేదండి, లేదంటే మొత్తం చూపించాలని. ఇట్స్ ఓకే, నేను వచ్చేసి సైడ్ పిక్ యాడ్ చేస్తాను అండ్ స్మాల్ వీడియో కూడా యాడ్ చేస్తాను.
చూసారు కదా నేను ఎలా డిజైన్ చేశాను అనేది మనం ఎలా అయినా డిజైన్ చేసుకోవచ్చు నేనైతే ఫ్రాక్ గా డిజైన్ చేశాను అన్ని ప్యాటర్న్స్ డిజైన్ చేయలేం కదా మామ్ అండ్ డాటర్ కలెక్షన్ కూడా చాలా చాలా బాగుంటుందండి ఫ్రాక్ లెహెంగాస్ బేబీస్ కి అంటే నా దగ్గర ఒకటి yellow కలర్ లో ఒకటి స్మాల్ బేబీకి డిజైన్ చేసిన ఒక ప్యాటర్న్ ఉంది అది మీకు నేను సైడ్ పిక్అప్ చేస్తాను ఒకవేళ మీరు బేబీస్ కలర్ డిజైన్ చేసుకోవాలి అన్న డిజైన్ చేసుకోవచ్చు చూడొచ్చు అన్నమాట నెక్స్ట్ వచ్చేసి రెడ్ కలర్ మంచి పర్ఫెక్ట్ రెడ్ అంటే ఇలా ఉంటుందండి పర్ఫెక్ట్ రెడ్ అంత బాగుంది ఇప్పుడైతే కరెక్ట్ వస్తుంది దగ్గరికి వస్తే మరి గ్లో అవుతూ బ్రైట్ ఉంది కదా ఇప్పుడు కరెక్ట్ ఎగ్జాక్ట్ కలర్ వస్తుంది చాలా కరెక్ట్ వస్తుంది అన్నమాట ఇంత ఇంత డిఫరెన్స్ కూడా లేదు అంత బాగా వస్తుంది రెడ్ కలర్ బోర్డర్ వచ్చేసి పెద్దదిగా చాలా బాగుంటుంది ఓన్లీ సిల్వర్ కలర్ బ్లౌజ్ వేసుకున్నా మగ్గం వర్క్ బ్లౌజ్ వేసుకున్నా చాలా బాగుంటుంది లేదంటే ఇది హ్యాండ్స్ కి హైలైట్ చేస్తూ సేమ్ క్లాత్ ఏ బాడీకి పెట్టేసుకున్నా చాలా చాలా బాగుంటుందండి రెడ్ కలర్ ఇది ఒకటి ఫుల్ షైనింగ్ అవుతుంది చూడండి ఎలా షైనింగ్ అవుతుందో చాలా బాగుంది అన్నమాట చాలా షైనింగ్ అవుతూ అది కూడా ఏంటంటే మరీ ఆడిగా లేకుండా క్లాస్గా రిచ్ లుక్కి వెళ్తూ చాలా కన్వీనియంట్ ఉంది శారీగా వేసుకున్నా సరే ఎక్కువ లేటం కానీ బౌన్సీగా కానీ అలా లేదన్నమాట సెకండ్ వన్ అయితే ఇది నెక్స్ట్ వచ్చేసి బేబీ పింక్ కలర్ ఇలా వస్తుంది మొత్తం బేబీ పింక్ కలర్ కలర్ వచ్చేసి చాలా బాగుంది కదా ఈ బేబీ పింక్ ఏంటని మీరు ఒకవేళ ఆనియన్ కలర్ అలా రావాలి అనుకున్నారంటే బ్యాక్ సైడ్ వచ్చేసి ఆనియన్ కలర్ లైనింగ్ ఐ మీన్ శాటిన్ బ్యాక్ సైడ్ ఆనియన్ కలర్ వేసేసుకుంటే ఆనియన్ కలర్ వస్తుంది బేబీ పింక్ కలర్ వేస్తే బేబీ పింక్ కలర్ వస్తుంది ఇది మాత్రం 2-in-1గా యూజ్ అవుతుంది మీకు అలా వేసుకోవడానికి బార్డర్ వచ్చేసి పైవైపు కింద వైపు రెండు వైపులు బార్డర్ వచ్చేస్తుంది మనం శారీ ఫ్రాక్స్ క్రాప్ టాప్స్ ఎలా అయినా యూజ్ చేసుకోవచ్చు మొత్తం డిజైన్ అంతా కూడా మొత్తం అండి టోటల్ ఇలా వస్తుంది అన్నిటికీ కూడా చాలా చాలా బాగుంటుంది పన్నా కూడా పెద్దదిగానే ఉంది చిన్న పన్నా అయితే కాదు ఇంత పన్నా ఉంది చాలా బాగుంది వచ్చేసి యాష్ కలర్ చూడండి ఇలా షైనింగ్ అవుతూ లైట్గా నీటిని పెట్టి చాలా చిన్న చిన్న సీక్వెన్స్ అనమాట బుజ్జి బుజ్జి సీక్వెన్స్ అంటారు కదా అలా అనమాట ఇలా వస్తుంది షైనింగ్ అయ్యి అవ్వకుండా మరీ ఆడిగా లేకుండా ఉంటుంది బిగ్ బార్డర్ తోటి మనకేంటంటే ఒక పట్టు శారీ లుక్ వచ్చేస్తుంది హెవీ లుక్ అనమాట చాలా గ్రాండ్గా ఉంటుంది ఇది వచ్చేసి యాష్ కలర్ ఇది ప్యారెట్ గ్రీన్ అండి ఫస్ట్ చూపించాను కదా అది ప్యారెట్ గ్రీన్లో పెసరపొట్టు కలరు ఇది పర్ఫెక్ట్ ప్యారెట్ గ్రీన్ పర్ఫెక్ట్ ప్యారెట్ గ్రీన్ అనమాట చాలా కరెక్ట్ అంటే కరెక్ట్గా ఉంది ఇలా వస్తుంది మొత్తం కూడా ప్యారెట్ గ్రీను ప్రతిదీ సేమ్ అండి డిజైన్ కానీ ప్యాటర్న్ కానీ అంతా జస్ట్ కలర్ అనేది చేంజ్ అవుతూ వస్తుంది కలర్స్ అయితే చాలా బాగున్నాయి యూనిక్గా బ్రైట్ కలర్స్ అండ్ ఫెస్టల్ కలర్స్ రెండు అనేది తెప్పించాను పార్టీకి వెళ్ళినా మనమే హైలైట్ అవుతాము ఎక్కడ తీసుకున్నారు అని అడుగుతారు నెక్స్ట్ వచ్చేసి మరూన్ కలర్ ఇది మరూన్ కలర్ అండి బార్డర్ అంతా ఇలా వస్తుంది సేమ్ ఆస్టీస్ ప్యాటర్న్ షైనింగ్ చూడండి ఎలా షైన్ అవుతుందో చెప్పాను కదా స్మాల్ స్మాల్ సీక్వెన్స్ కదా అలా షైన్ అయ్యి అవనట్లుగా ఇలా మరీ ఆడిగా ఉండదు అలా అని మరీ డల్గా ఉండదు చాలా బాగుంటుంది క్లాత్ కూడా చాలా స్మూత్గా చాలా బాగుందండి క్లాత్ కూడా ఆర్గాన్జా కదా బౌన్సీగా ఎత్తుకున్నట్లు పుచ్చుకున్నట్లు అలా ఉంటుంది అనుకుంటారేమో అలా ఏమీ లేదు చాలా బాగుంది నెక్స్ట్ వచ్చేసి మస్టర్డ్ ఎల్లో కలర్ ఫస్ట్ చూపించింది ఎల్లో ఇది వచ్చేసి మస్టర్డ్ ఎల్లో ఇలా వస్తుంది నేనేంటంటే ఎల్లో మాత్రం చాలా ఎక్కువ తెప్పించాను ఇవే కాదండి చూపించేవి ఇంకా థాన్స్ ఉంటున్నాయి బట్ ఎల్లో ఎన్నిసార్లు చూపించినా సరే నాకు ఎందుకనో చూపించడం లేట్ అండి ఇమ్మీడియట్గా అయిపోతుంది మ్యాంగో ఎల్లో అయినా సరే ఐ మీన్ మస్టర్డ్ ఎల్లో అయినా సరే నార్మల్ ఎల్లో ఎల్లో అంటేనే ఒక సెకండ్ ఉంటుందేమో అన్నట్లు సో అందుకని చాలా ఎక్కువ తెప్పించాను ఇదే కాదు ఇంకా ఫుల్ థాన్స్ ఉంటున్నాయి ఎల్లోలో మాత్రం ఇది ఒక కలర్ మస్టర్డ్ ఎల్లో కలర్ ఇది ఎలా ఏంటంటే మెహందీస్లో ఒక టీమ్గా వేసుకోవాలి సిస్టర్స్ కానీ ఫ్యామిలీ మెంబర్స్ అందరూ యూజ్ చేయాలి అనుకునేటానికి ఈ ఎల్లో మెహందీస్కి హల్దీస్ కిట్కి యూజ్ చేస్తారు కదా సో ఎక్కువ ఎక్కువ క్వాంటిటీ తీసేసుకుంటారనమాట సో అందుకని ఇమ్మీడియట్గా అయిపోతుంది నెక్స్ట్ వచ్చేసి నావీ బ్లూ కలర్ ఇలా షైనింగ్ అవుతుంది చాలా బాగుంది కదా అందుకనే చెప్పాను మెహందీస్కి హల్దీస్కి చాలా బాగుంటుందండి అని చెప్పి ఇలా వస్తుంది మనం పార్టీస్కి వేసుకుని వెళ్ళినా ఎంత దూరంలో ఉన్నా శారీ చాలా బాగుంది ఎక్కడ తీసుకున్నారు అని అడుగుతారు అంత బాగున్నాయన్నమాట బార్డర్ వచ్చేసి దట్టు హైలైట్ అవుతూ చాలా హెవీ బార్డర్ చాలా పెద్దదిగా ఉంది షైనింగ్ అవుతూ చాలా బాగుందండి బార్డర్ కూడా డల్గా లేదు బాగా బ్రైట్గా హైలైట్ అవుతుంది స్మాల్ బార్డర్ అండ్ బిగ్ బార్డర్
అండ్ స్కై బ్లూ కలర్. స్కై బ్లూలో కూడా డార్క్ కాదు, కొంచెం లైట్ ఉంది. డార్క్ స్కై బ్లూ ఉంటుంది కదా, అలా కాకుండా కొంచెం సీ బ్లూకి స్కై బ్లూకి మిడిల్లో ఉందన్నమాట ఇది. ఇలా వస్తుంది సెల్ఫ్లో చాలా క్లాసీగా. దీనికి కాంట్రాస్ట్ పింక్ కలర్ బ్లౌజ్ తీసుకుంటే ఉంటుందండి, చాలా బాగుంటుంది. పింకే వెళ్ళండి, పింక్ ఆ బేబీ పింక్ అలా వెళ్ళండి, చాలా చాలా బాగుంటుంది అన్నమాట. కొంచెం డార్క్ కావాలి అనే వాళ్ళు పింక్ వెళ్ళండి, కొంచెం లైట్ కలర్ కావాలి అనే వాళ్ళు బేబీ పింక్ వెళ్ళండి, ఇంకా బాగుంటుంది. సెల్ఫ్ కంటే కూడా అలా చాలా బాగుంటుంది ఇది ఒక కలర్. టోటల్గా ఈరోజు వీడియోలోని కలెక్షన్ అయితే ఇవ్వండి. వీటిలో మీకు ఏది కావాలి అన్న వాట్సాప్ నెంబర్ త్రూ కాంటాక్ట్ అవ్వచ్చు. వాట్సాప్ నెంబర్ వచ్చేసి స్క్రీన్ పైన ఉంటుంది, అలానే కాస్ట్ కూడా స్క్రీన్ పైన ఉంటుంది కదా. ఎవరికి ఏది కావాలి అన్న కాంటాక్ట్ అవ్వండి. థ్యాంక్ యూ.